dianggap sakral itu belum jadi terjadi. Menurut saya macam macam kan. Kalau dari ini yang itu yang pernah ini, mak dah sempat sempat ni. Di sana nanti, naga yang cala atau jom tu, pension tu, itulah di cari teman kita awal sana. Kalau ni jenis orang bola, nak pastinya, memang cala. Itu mana kita boleh buat ini. Tapi di last tu, master kan cara easy kan, mungkin bercerita. Kalau motivation bola, apa jasa orang tu mana? Kalau problem ini ni COVID, ini COVID tu ni COVID bola, mana cara itu macam mana? Training ni, cara permission disuruh. Kita ni nanti mana mandi nanti itu ramai juga jago. Nah, jadi apa malah macam tu? Lepas kat sini ni begini. Kalau ni begini, dia orang yang politikal pasti jadi tipis deh. Macam program, esok tu orang tu. Politikal pasti jadi ramai tu ni. Sekitar tu baru asal orang tu asal. Tu apa malah kalau kita dapat yang lain. Orang nak tunggu orang ni yang mana? Yang mana awak? Next time ni, ini VIP road nama kita ni. Ini VIP road tu, pertama tu, ini 90 road tu, di bagian sana. Kekan si motor ni, si orang ni si dua orang kita ni. So, ni ada ni, itu orang ni berapa kita? Mana kau si sign tu, apa ni? Road ni pun ada. Mana jawab tau? Ini, alam ni. Sebenarnya ada juga tadi tu, Michael. Ini macam, mereka yang bandar itu ni, polis itu, ada kerana ini ada, adu-adu kan orang polis itu orang naro, orang lab daro, mana cara yang bandar ni. Lagi mana department terbuna, kolektor tu mata tu gani, yasi tu tu gani, mata di, ini ni bandar mana cara lidah monte, walu, ini karya kerana mana monta. Ini ada gunakan mata wacawalo, seperti sama-sama jauh tu. Ah, gunakan mata, jika wacawalo, radikasi secara mata. So radikasi secara itu engkau alami ni leh. Cakala prestasi secara seperti sama-sama chase kuda utaru, adik chase secara tu manusia ni agak lagu utaru yeti. Ane di orang itu engkau lightnya tension undi di, white body orang kahdu. Kepala jaya ni, aite master ni dah pici prama. Kau mana jepal ente? Jepre itu mana pici master ente? Ah, prama ni deh. Upur orang puna nu nadi pinch sendi. Eka mundu ura nadi pinch sada ni. Ah, master ni dah mana raja kali jepal ni kan? Master ni mana? Ah, prama ni nu nadi pinch sendi. Wah, inka malak ura nadi pinch sada ni. Pertama kalau injap terente, mir semen lo palpeter kata, sampai palpetnya perlu master aja usg kuntar, master aja change kuntar, miru nimut matul le, anta, adi correcte, aite master indu change kawale, aina prama murti kawerti, mana le terimpa caya alama, aina kuntar kawerti, dapta swami kawerti, aina mana terimpa alane si. Ayna prama tu ti, maraburin si, ini kaya kerumun, jauh peradaan ke mana ke, sahkerin cer, antekane calemandi yuptaru, yuptaran yuptaru ntar mata, ante dani nayno anjir keren cer, ayna kurpa walla, ayna anugerah walla, iya ke program sukses aye, so, atuan de program mana ke andar ke ichi, mana andar ni terimpa caya alani, ah mahatmu ni mano. Perkara sahaja orang butpi chase kodan kaya ini sembelang mana deh, mana darip kodan. Atlaya ke, ini sajadahanan ganapas sajadahanan asharmu, cara besaran kau deh. Chodgan eh, mana Jay Srinivas garu,
సార్ ఇది బాగుంటుంది అని అన్నారు. నేను విజయవాడలో అన్ని కళ్యాణ మండపాలకు తిరగటం జరిగింది. ప్రతి ఎక్కడ బాగుంటుంది అంటే డబ్బు అనేది క్రైటీరియా కాకుండా మనం చేయాలి అని తపన ఫస్ట్ అంటే డబ్బు గురించి ఎప్పుడు ఆలోచించకుండా చేయాలి తపన. ఆ ప్రోగ్రాం ఎప్పుడు కూడా సక్సెస్ చేయాలి అని ఎప్పుడు ఉండేది. చాలా సత్సంగా చాలా ఇది కళ్యాణ మండపాలకి వెళ్ళటం జరిగింది. ఎక్కడ కూడా మనకు అనువైన కళ్యాణ మండపాలు లేవు. ఈ కళ్యాణ మండపం మాత్రం ఈ గణపతి సచ్చిదానంద ఆశ్రమం మాత్రం మనకు చాలా సూటబుల్ అయింది. ఇందులో మన శ్రీ గిరిధర్ గారు ఈ యొక్క ఆశ్రమ నిర్వాహకులు ఆయన నిజంగా మనకి చాలా సహకరించారు. సహకరించి ఈ యొక్క ప్రోగ్రాం సక్సెస్ అవడానికి ఆయన చాలా సహకరించినందువల్ల ఆయనకి మీ అందరి తరఫున నేను కృతజ్ఞతలు తెలుపుకుంటున్నాను. అలాగే ఈ మాస్టర్ నాకు ఈ అవకాశం ఎందుకు ఇచ్చారు అంటే ఆ పిచ్చి ప్రేమ ఒకటి, అంటే ఆ ప్రేమ అనేది తల్లిదండ్రుల కంటే కూడా ఎక్కువగా ఉంది నాకు. నాకైతే మాత్రం మాస్టర్ మీద చెప్పాలంటే ఆ ప్రేమ ఒకటి. అట్లాగే మాస్టర్ ఎప్పుడు కూడా సత్సంగాలు చేయాలి సత్సంగాలు చేయాలంటే ఆ పుస్తకంలో లీలామృతంలో రాస్తూ ఉంటారు, రాశారు. అంటే సత్సంగాలు అంటే ఏంటో అనుకునే వాళ్ళం ఎప్పుడు కూడా. అంటే ఈ 2 సంవత్సరాలు సత్సంగాల్లో మేము డైలీ ఫోన్లో వింటున్నందువల్ల ఆ సత్సంగం అనేది ఎంత గొప్పదో అనేది ఇప్పుడు తెలిసింది. నిజంగా సత్సంగం అనేది సత్సంగం పారాయణ అనేది రెండు కూడా మనం ఈ జీవితం తరింప చేయడానికి రెండు సాధనాలుగా చెప్పచ్చు. ముఖ్యంగా నేను పారాయణం ఎక్కువ చేస్తాను. డైలీ కూడా పారాయణం చేయకుండా బయటకు రాను, అది నా నియమం. అది పారాయణం చేస్తాను. ఈ పారాయణం ఈ సత్సంగాలు వీటి వల్లే మాస్టర్ నాకు ఈ అవకాశం ఇచ్చారు. వీటి వల్లే మాస్టర్ ఇది నాకు అవకాశం ఇచ్చి విజయవంతం చేయించారు అని చెప్పడం ఎటువంటి సందేహం లేదు. అలాగే నిన్న ఈ నౌకాయానం అంటే మన మూర్తి గారు ఒంగోలు మూర్తి గారు వచ్చి ఇది చాలా బాగుంది ఇక్కడ మాస్టర్ని నౌకలో తీసి మన మాస్టర్ని ఊరేగింటే బాగుంటుంది కదా అని ఒక ఐడియా ఇచ్చారన్నమాట. ఐడియా ఇచ్చిన తర్వాత ఇది ఎందుకు మనకు చేయలేము వర్కౌట్ కాదు అనేసి నేను అనుకున్నాను. అయితే ఈ సైడ్కి రావడానికి పర్మిషన్ లేదన్నమాట అండి, పర్మిషన్ లేదు. వాళ్ళు ఏంటంటే ఇవ్వమని చెప్పేశారు. ఫస్ట్ 2 రోజుల నుంచి గట్టిగా ట్రై చేసినా లేదు. నిన్న సాయంత్రం కూడా వీళ్ళందరికీ నౌకాయానం ఉంది, మాస్టర్ని నౌకాయానం ఉంది కాబట్టి చేయాలి అని వీళ్ళందరికీ మాట ఇచ్చాం. మాట పోతుంది అని అనుకోవటం సరే మాస్టారు, మేము మిమ్మల్ని ఈ నౌకాయానం చేద్దాం అనుకున్నాం. ఇక్కడ చూస్తే మాకు అంటే ఒక ఎంఆర్ఓ ఉన్నాడనమాట, ఆయన మొండిగా అడ్డంగా తిరిగి ఇవ్వడానికి వీలేదు అంటాడు. ఆ ముందు రోజు ఆయన ఏమన్నాడంటే ఇక్కడ అసలు బోట్ వెళ్తుందా లేదా ముందు మీరు ట్రయల్ రన్ వేయమన్నాడు. సరే నేను బోట్లో వచ్చి ట్రయల్ రన్ స్పీడ్ బోట్లో వచ్చి ట్రయల్ రన్ చూసి వెళ్ళాం. పర్లేదు బాగానే ఉందా అని వాడు సర్టిఫై చేశాడు. తర్వాత ఇంకోటి వాడు బూర్పుల్లా ఉన్నాడు, వాడు వచ్చేసి నేను ఇవ్వడానికి కుదరదు అని అన్నాడు. వీళ్ళందరికీ చెప్పాను ఎట్లాగ సక్సెస్ కాలేదు అని. అంటే ఇంకప్పుడు మాస్టర్ ఫోటో ఎదురుగుంటా పెట్టుకుని ఈ ఫోటో పెట్టుకుని అక్కడ కృష్ణ ఒడ్డు దగ్గర కూర్చుని ఇది మీరు ఏం చేస్తారో చేయండి, ఇది నేను అందరికీ మాట ఇచ్చాను కాబట్టి చేయాలి అని కూర్చుంటే లాస్ట్లో ఆయన యాక్సెప్ట్ చేశాడు. అది కూడా ఒక మాస్టర్ లేలే, అది కూడా మాస్టర్ లేలే, అందులో ఎటువంటి డౌట్ లేదు. ఈ అకామిడేషన్ గురించి ఇప్పుడు బయటకు వెళ్తే మనం లోపలికి రాలేం ఎట్లాగా, అదో బాధ.
విజయవాడలో అన్ని హోటల్స్ తిరగటం జరిగింది. ఆ హోటల్స్లో అన్నీ మంచి కాదు, ఏం చేయాలి భగవంతుడా అనుకుంటే, ఈ ఆశ్రమంలో రూమ్స్ ఉన్నాయి, బాత్రూమ్స్ లేవు. ఎట్లాగా అటాచ్డ్ బాత్రూమ్స్ లేవు. అట మన ఇప్పుడు కాశీరామ్ గారు కూడా మా మీద అలగటం జరిగింది. తర్వాత ఆయన క్షమించమని అడిగాను, ఎందుకంటే అందరికీ అన్ని విధాలుగా మనం ప్రొవైడ్ చేయలేం కాబట్టి. ఇక్కడ 2 కిలోమీటర్ల దూరంలో మాతాజీ ఆశ్రమం అని ఉంది. అది ఏంటంటే మా గిరిధర్ గారు మొన్న నాకు చెప్పారు. సో మేము వెళ్ళి అక్కడ మళ్ళీ మాట్లాడుకుంటే మాస్టర్ దయవల్ల వాళ్ళు యాక్సెప్ట్ చేసి ఒక కళ్యాణ మండపం ఫ్రీగా ఇచ్చారు. అంటే అది మనం వాడలేదు అనుకోండి, ఒక 25 రూములు ఇచ్చారు. సో అక్కడ 25 రూములు, ఇక్కడ నిజంగా ఒక 150 మెంబర్స్ ఇక్కడ మేము అకామిడేట్ చేయగలిగాం. ఈ మధ్యలో పరుపులు సరిపోలేదు, పరుపులు లేవు, కుర్చీ ఈ బల్లలు లేవు. ఇట్లాగా చాలా ప్రాబ్లమ్స్ ఉన్నాయి, కానీ అన్నింటినీ కూడా చాలా ఈజీగా మాస్టర్ తీర్చేశారన్నమాట. చాలా ఈజీగా తీసేది. దీంట్లో ఏది కూడా నేను చేస్తున్నాను అన్న భావం మాత్రం ఎక్కడా రానివ్వలేదు, ఇప్పుడు కూడా లేదు. నేను చేశానన్నది నాకేం భావం లేదు. అన్నీ మాస్టారు వెనక నుండి నడిపించారు. అట్లాగే ఈ డయాస్ మీద ఉన్న ఫోటో ఉంది, ఈ ఫోటోలో మాస్టర్ని దత్తుడుగా చూపించాలి అని నా సంకల్పం. అది ఎప్పటి నుంచో ఉంది. అంటే పెసల సుబ్రహ్మయ్య గారి దగ్గర ఆయన ఇంట్లో దత్తుడు ఫేస్ తోటి, అది మాస్టర్ ఫేస్ తోటి దత్తుడు ఉంటాడు. ఆయన దత్తుడికి హాసలు ఇస్తూ ఉంటాడు ఆయన. సో అది ఆ ఫోటో కావాలి. ఆ ఫోటో తెచ్చి నన్ను దత్తుడిగా మాస్టర్ని పెట్టి చూపిస్తే ఎట్లాగుంటుంది అనేది అదొక ఆలోచన. తర్వాత ఇది ఒక అదృష్టం కొద్దీ దొరికింది. దొరికిన తర్వాత దీన్ని ఈ కంప్యూటర్ మీద ప్రింట్ చేయటం అన్నది నియర్గా పొద్దు నుంచి సాయంత్రం వరకు టైం పట్టింది. చాలా టైం పట్టింది అనమాట. ఇది అంటే మనకు అనుగుణంగా రావాలంటే అంత టైం పట్టింది. ఆపరేటర్ కూడా ఇంచుమించు విసిగెక్కిపోయాడు అనమాట, నేను చేయనండి అన్న స్థాయికి వచ్చేసాడు. అయితే ఇంక మన వల్ల ఇంకా ఆయన ఏంటంటే లెగలేక నో చెప్పలేక మొత్తం మీద కూర్చున్నాడు, కూర్చుని చేశాడు. ఇది నాకు సంతృప్తికరంగా ఉన్నది. దత్తుడు మాస్టర్ని సంతృప్తికరంగా చూపించగలిగాను అని నేను భావిస్తున్నాను. అది అది మీ దృష్టి ఎలా ఉందో తెలియదు, కానీ ఇంకోటి ప్రతి ఒక్కరు ప్లాన్ వేసుకుంటారు. ప్రతి సత్సంగానికి ప్లాన్లో వెళ్తూ ఉంటారు. నిన్న ఇక్కడికి మార్నింగ్ వచ్చేటప్పటికి ఈ స్టేజ్ పరిస్థితి ఏంటి, స్టేజ్ అసలు ఎరం చేయలేదు సరిగ్గా. ఒకవైపున మా చెన్నై సార్ గారు వచ్చేస్తాడని వచ్చేస్తే బాలేదని తిడతాడు ఆయన. అదొక భయం, ఆయన ప్రిన్సిపాల్ గారు కదా తిడతాను. ఇప్పుడు ఏంటంటే ఎవరికి మాట రాకూడదు అన్న ఆ విధంగా మనం పనిచేయాలి. ఇక్కడికి ఆయన వచ్చేస్తాడు, ఆయన వచ్చే లోపల ఏదో విధంగా మనం చేసి చూపించాలి అనుకుని కూర్చున్నాను. ఇక్కడికి వచ్చిన తర్వాత ఎలాగేయాలో తెలియదు. మన హరి మహారాజ్ గారు ఏం చేశారంటే నవ్వుతూ కూర్చోండి అంటాడు. ఒకవైపు నాకు టెన్షన్ వస్తుంటే నవ్వుతుంటాడు, నేను ఏం చేయాలా. సో ఆ విధంగా నవ్వినందువల్ల కూడా మన టెన్షన్ కొద్దిగా తగ్గింది.